بسم الله الرحمن الرحيم. ބާބު 313. އުޟުޙިޔާ ކަތިލަން އެދޭ މީހަކު ޙައްޖު މަހަށް ހަނދު ބެލުމަށްފަހު ނިޔަފަތި ކެނޑުން ފަދަ ކަންތައް ކުރުން ނަހީ ކުރައްވާފައިވާކަން ނަންގަނެވޭ ބާބު. މި ބާބުގައި ނަންގަނެވިގެންވާ ކަންކަމުގެ ތެރޭގައި އުޟުޙިޔާ ކަތިލުމަށް އެދޭ މީހަކު ޛުލްޙިއްޖާ މަހަށް ހަނދު ބެލުމަށްފަހު އުޟުޙިޔާ ކަތިލުމުގެ ކުރީގައި ބޯކޮށުމާއި ނިޔަފަތި ކެނޑުން ފަދަ ކަންތައް ކުރުމަކީ ނަހީ ކުރައްވާފައިވާ ކަމެއްކަމުގައި ބަޔާން ކުރެއްވުން ހިމެނެއެވެ. عن أم سلمة رضي الله عنها قالت: قال رسول الله صلى الله عليه وسلم: من كان له ذبح يذبحه فإذا أهل هلال ذي الحجة فلا يأخذن من شعره ولا من أظفاره شيئا حتى يضحي. رواه مسلم. މާނައީ، މާތް ﷲ އެކަމަނާއަށް ރުއްސުންލެއްވި އުއްމު ސަލަމަތުގެފާނުގެ ކިބައިން ރިވާވެގެންވެއެވެ. އެކަމަނާ ވިދާޅުވިއެވެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއެވެ. އެމީހެއްގެ އަތުގައި ޤުރުބާން ކުރާނެ ޖަނަވާރެއް އޮވެ، އެ ޤުރުބާން ކުރުމަށް އެދޭ މީހާ ދަންނާށެވެ. ފަހެ ޛުލްޙިއްޖާ މަހަށް ހަނދު ބެލުމަށްފަހު، ޤުރުބާން ކުރުމުގެ ކުރީގައި އޭނާގެ ހަށިގަނޑުން އިސްތަށި ފިލުވައިނުލާ ހުށިކަމެވެ. އަދި ނިޔަފަތިވެސް ނުކަނޑާ ހުށިކަމެވެ. ނޯޓް، މި ޙަދީޘުގައި އައިސްފައިވާ ޙުކުމަކީ ޙައްޖުވެރިންނާއި އެނޫން މީހުންނަށްވެސް އޮތް ޙުކުމެވެ. ޙައްޖުވެރިންވެސް އުޟުޙިޔާ ކަތިލާނަމަ އެބަޔަކަށް އައުލާވެގެންވަނީ ޙައްޖު މަހަށް ހަނދު ބެލުމަށްފަހު، ޢުމްރާއެއްވާ މީހަކު ފިޔަވާ، އުޟުޙިޔާ ކަތިލެވިއްޖައުމަށް ދާންދެން ބޯކޮށުމާއި، އެނޫން ގޮތަކުން ހަށިގަނޑުން އިސްތަށި ފިލުވައިލުމާއި، ނިޔަފަތި ކެނޑުމުން ދުރުވެ ހުރުމެވެ. އުޟުޙިޔާ ކަތިލުމަށްފަހު އެކަންތައް ކުރުމެވެ. ޙައްޖުވެރިން ނޫން މީހުން ވެސް އެމީސް މީހުންގެ ރަށްރަށުގައި ތިބެ އުޟުޙިޔާ ކަތިލުމަށް ގަސްތު ކުރާނަމަ، މި ޙަދީޘުގައިވާ ގޮތަށް ޢަމަލު ކުރާނީއެވެ. އަދި އުޟުޙިޔާގެ ގޮތުގައި ކަތިލާނެ އެއްޗެއް ލިބިފައިނުވާ މީހަކު ވެސް ޙައްޖު މަހަށް ހަނދު ބެލުމުން މި ޙަދީޘުގައިވާ ގޮތަށް ޢަމަލު ކުރުން ރަނގަޅު ކަމުގައި ޢިލްމުވެރިން ވިދާޅުވިއެވެ. އަދި އެބޭކަލުން ވިދާޅުވާ ގޮތުގައި މިއީ ވާޖިބު ކަމެއް ނޫނެވެ. ޙާފިޡު ޞަލާޙުއްދީން ޔޫސުފްގެ ތަރުޖަމާއިން 434 އޮބްލިކް 2ން ނަގާފަ. މުތަރުޖިމް.